시혜적 입법의 시혜 대상에서 제외되었다는 이유만으로 재산권의 침해가 발생하는 것은 아니고 시혜 대상에 포함될 경우 얻을 수 있었던 재산상 이익의 기대가 성취되지 않았다고 하여도 이와 같은 단순한 재산상 이익에 대한 기대는 헌법이 보호하는 재산권의 영역에 포함되지 아니한다. 연금 수급권의 내용은 사회 경제적 상황을 고려한 입법자의 정책적 판단에 의하여 변경될 수 있어 조기노령연금의 수급 개시 연령에 대한 신뢰는 보호가치가 크지 않으므로 조기노령연금을 수급할 수 있는 연령이 59세에서 60세로 인상하는 법률은 재산권을 침해하지 않는다. 유유분 반환 청구는 피상속인이 생전에 한 유효한 증여라도 그 효력을 잃게 하는 것이므로 민법 제1117조에서 반환하여야 할 증여를 한 사실을 안 때로부터 1년이라는 단기 소멸 시효를 정한 것은 재산권을 침해하지 않는다. 헌법이 규정한 정당한 보상이란 손실 보상의 원인이 되는 재산권의 침해가 기존의 법질서 안에서 개인의 재산권에 대한 개별적인 침해인 경우에는 그 손실 보상은 원칙적으로 피수용 재산의 객관적인 재산 가치를 완전하게 보상하는 것이어야 한다는 완전 보상을 뜻하는 것이다. 재산권의 객체가 갖는 객관적 가치란 그 물건의 성질에 정통한 사람들의 자유로운 거래에 의하여 도달할 수 있는 합리적인 매매 가능 가격, 즉 시가에 의하여 산정되는 것이 보통이므로 수용으로 인한 보상가액은 피수용 토지의 수용 시점 시가에 의하여야 하고 공익사업의 시행으로 지가가 상승하여 발생하는 개발이익 역시 해당 토지의 객관적 가치에 포함되므로 손실보상액에서 그와 같은 개발이익을 배제하는 것은 헌법이 정한 정당보상의 원리에 위배된다. 우리 헌법은 정당을 일반적인 결사의 자유로부터 분리하여 제8조에 독자적으로 규율함으로써 정당의 특별한 지위를 강조하고 있다. 헌법 제8조 제1항 전단의 정당 설립의 자유는 정당 설립의 자유만이 아니라 누구나 국가의 간섭을 받지 아니하고 자유롭게 정당에 가입하고 정당으로부터 탈퇴할 수 있는 자유를 함께 보장한다. 정당의 설립과 활동의 자유를 보장하는 것은 선거제도의 민주화와 국민주권을 실질적으로 현실화하고 정치적으로 자유민주주의 구현에 기여하는 데 그 목적이 있는 것이지 정치의 독점이나 무소속 후보자의 진출을 봉쇄하는 정당의 특권을 설정할 수 있는 것을 의미하는 것이 아니다. 정당은 단순히 행정부의 통상적인 처분에 의해서는 해산될 수 없고 오직 헌법재판소가 그 정당의 위헌성을 확인하고 해산의 필요성을 인정한 경우에만 정당 정치의 영역에서 배제된다. 정당의 산심판 절차의 민사소송에 관한 법령을 준용하도록 한 헌법재판소법 제40조 제1항은 헌법상 재판을 받을 권리를 침해한다. 개인정보자기 결정권은 자신에 관한 정보가 언제 누구에게 어느 범위까지 알려지고 또 이용되도록 할 것인지를 그 정보 주체가 스스로 결정할 수 있는 권리로서 헌법 제10조 제1문에서 도출되는 일반적 인격권 및 헌법 제17조의 사생활의 비밀과 자유에 의하여 보장된다. 개인정보를 대상으로 한 조사 수집 보관 처리 이용 등의 행위는 모두 원칙적으로 개인정보자기 결정권에 대한 제한에 해당한다. 직계혈족이기만 하면 아무런 제한 없이 자녀의 가족관계증명서 및 기본증명서의 교부를 청구하여 발급받을 수 있도록 규정한 가족관계의 등록 등에 관한 법률 제15조 제1항은 과잉금지 원칙을 위반하여 자녀의 개인정보자기 결정권을 침해한다. 정보 주체가 직접 또는 제3자를 통하여 이미 공개한 개인정보라고 하더라도 공개 당시 정보 주체가 자신의 개인정보에 대한 수집이나 제3자 제공 등의 처리에 대하여 동의를 하였다고 단정할 수 없으므로
그 정보를 수집, 이용, 제공 등 처리하고자 하는 자는 정보 주체로부터 별도의 동의를 받아야 한다. 법률정보 제공 사이트를 운영하는 회사가 공립대학교 법학과 교수의 사진, 성명, 성별, 출생연도, 직업, 직장, 학력, 경력 등 개인정보를 위 법학과 홈페이지 등을 통해 수집하여 위 사이트 내 법조인 항목에서 유료로 제공한 경우 위 회사가 영리 목적으로 개인정보를 수집하여 제3자에게 제공하였더라도 그에 의하여 얻을 수 있는 법적 이익이 정보 처리를 막음으로써 얻을 수 있는 정보 주체의 인격적 법익에 비하여 우월하므로 개인정보 자기 결정권을 침해하는 위법한 행위로 평가할 수 없다. 자유민주적 기본질서란 모든 폭력적 지배와 자의적 지배, 즉 반국가 단체의 1인 독재 내지 일당 독재를 배제하고 다수의 의사에 의한 국민의 자치, 자유, 평등의 기본 원칙에 의한 법치주의적 통치질서를 말한다. 구체적으로는 기본적 인권의 존중, 권력 분립, 의회제도, 복수정당제도, 선거제도, 사유재산과 시장경제를 골간으로 한 경제질서 및 사법권의 독립 등을 의미한다. 우리 헌법상의 경제질서는 사유재산제를 바탕으로 하고 자유경쟁을 존중하는 자유시장 경제질서를 기본으로 하면서도 이에 수반되는 갖가지 모순을 제거하고 사회복지 사회정의를 실현하기 위하여 국가적 규제와 조정을 용인하는 사회적 시장 경제질서로서의 성격을 띠고 있다. 우리 헌법은 사회국 가원리를 명문으로 규정하고 있지는 않지만 구체화된 여러 표현을 통하여 사회국 가원리를 수용한 것으로 평가할 수 있다. 사회국가란 사회정의의 이념을 헌법에 수용한 국가, 사회현상에 대하여 방관적인 국가가 아니라 경제, 사회, 문화의 모든 영역에서 정의로운 사회질서의 형성을 위하여 사회현상에 관여하고 간섭하고 분배하고 조정하는 국가이며 궁극적으로는 국민 각자가 실제로 자유를 행사할 수 있는 그 실질적 조건을 마련해 줄 의무가 있는 국가이다. 복수정당제가 우리 헌법상 반드시 보장되는 것은 아니다. 국방의 의무는 법률이 정하는 바에 따라 부담하므로 그 구체적인 이행 방법과 내용은 법률로 정할 사항이다. 양심적 병역 거부의 허용 여부는 헌법 제19조 양심의 자유 등 기본권 규범과 헌법 제39조 국방의 의무 규범 사이의 충돌 조정 문제이다. 양심적 병역 거부는 소극적 부작위에 의한 양심 실현에 해당하므로 이에 대한 제한은 양심의 자유에 대한 과도한 제한이 되거나 본질적 내용에 대한 위협이 될 수 있다. 양심적 병역 거부자에게 병역 의무의 이행을 일률적으로 강제하고 그 불이행에 대하여 형사처벌 등 제재를 하는 것은 소수자에 대한 관용과 포용이라는 자유민주주의 정신에도 위배된다. 신념이 확고하다는 것은 그것이 유동적이거나 가변적이지 않다는 것을 뜻하지만 반드시 고정불변이어야 하는 것은 아니므로 상황에 따라 타협적이거나 전략적으로 행동하는 것을 금지하지는 아니한다. 병역 거부자가 그 신념과 관련한 문제에서 상황에 따라 다른 행동을 하였다고 하더라도 그러한 신념이 진실하지 않다고 단정할 수는 없다. 국회의 정기회는 법률이 정하는 바에 의하여 매년 1회 집회되며 임시회는 대통령 또는 국회재적 의원 4분의 1 이상의 요구에 의하여 집회된다. 대통령이 임시회의 집회를 요구할 때에는 기간과 집회 요구의 이유를 명시하여야 한다. 국회의 회의는 공개한다. 다만 출석의원 과반수의 찬성이 있거나 의장이 국가의 안전 보장을 위하여 필요하다고 인정할 때에는 공개하지 아니할 수 있다.
우리 헌법은 국회에 제출된 의안이 회기 중에 의결되지 못한 경우에는 회기된다는 회기불개속의 원칙을 취하고 있다. 대통령은 국회에서 의결된 법률안에 이의가 있을 때에는 정부에 이송된 후 15일 이내에 이의서를 붙여 국회로 환부하여 그 제의를 요구할 수 있다. 법률안에 대한 제의의 요구가 있을 때에는 국회는 제의에 붙이고 제적의원 과반수의 출석과 출석의원 3분의 2 이상의 찬성으로 전과 같은 의결을 하면 그 법률안은 법률로서 확정된다. 헌법은 방어적 민주주의 관점에 기초하여 정당 해산 심판 제도를 규정하고 있다. 정당의 목적이나 활동이 민주적 기본 절서에 위배될 때에는 정부는 헌법재판소에 그 해산을 제소할 수 있다. 정당의 목적이나 활동이 헌법에 위반된 경우 그 위반이 사소한 위반인 경우에도 그 정당을 해산하는 것이 헌법 정신에 부합한다. 정당 소속원이 민주적 기본 질서에 위반된 행위를 하였다고 하더라도 개인적 차원의 행위에 불과한 것이라면 이러한 행위에 대해서까지 정당 해산 심판의 심판 대상이 되는 활동으로 보기는 어렵다. 정당 해산 심판 제도는 정치적 비판자들을 탄압하기 위한 용도로 남용되는 일이 생기지 않도록 엄격하고 제한적으로 운용되어야 한다. 주민등록번호가 부여된 이후 주민등록번호 변경을 허용하게 되면 범죄, 은폐, 탈세, 채무면탈 또는 신분 세탁 등 불순한 용도로 이를 악용하는 경우가 발생할 수 있으므로 주민등록번호 변경을 허용하지 않은 주민등록법이 개인정보 자기 결정권을 침해한 것으로 볼 수 없다. 인터넷 언론사에 공개된 게시판 대화방에서 스스로의 의사에 의하여 정당 후보자에 대한 지지, 반대의 글을 게시하는 행위는 양심의 자유나 사생활 비밀의 자유에 의하여 보호되는 영역이라고 할 수 없다. 방송의 자유는 주관적 권리로서의 성격과 함께 자유로운 의견 형성이나 여론 형성을 위해 필수적인 기능을 행하는 객관적 규범 질서로서 제도적 보장의 성격을 함께 가진다. 군대 내에서 군종장교가 성직자의 신분에서 종교활동을 수행함에 있어 소속 종단의 종교를 선전하거나 다른 종교를 비판하였다고 할지라도 그것만으로 종교적 중립을 준수할 의무를 위반하였다고 볼 수 없다. 헌법 제23조의 재산권은 자기 노력의 대가나 자본의 투자 등 특별한 희생을 통하여 얻은 공법상의 권리도 포함한다. 직업의 자유에 의한 보호의 대상이 되는 직업은 생활의 기본적 수요를 충족시키기 위한 계속적 소득 활동을 의미하며 그러한 내용의 활동인 한 그 종류나 성질을 묻지 아니하므로 대학생이 방학기간을 이용하여 학비 등을 벌기 위하여 학원 강사로서 일하는 행위도 직업의 자유의 보호 영역에 속한다. 성인 대상 성범죄로 형을 선고받아 확정된 자로 하여금 그 형의 집행을 종료한 날로부터 10년 동안 의료기관을 개설하거나 의료기관에 취업할 수 없도록 한구 아동, 청소년의 성보호에 관한 법률은 직업선택의 자유를 침해한다. 직업 수행의 자유에 대한 제한은 인격 발현에 대한 침해의 효과가 일반적으로 직업 선택의 자유에 대한 제한에 비하여 작기 때문에 그에 대한 제한은 보다 폭넓게 허용된다. 직업의 자유에는 해당 직업에 합당한 보수를 받을 권리도 포함되어 있다.
자격 제도를 시행함에 있어서 설정하는 자격 요건에 대한 판단은 원칙적으로 입법자의 입법 형성권의 영역에 있으므로 그것이 입법 재량의 범위를 일탈하여 현저히 불합리한 경우에 한하여 헌법에 위반된다고 할 수 있다. 대법관의 임기는 6년이고 법률이 정하는 바에 의하여 연임할 수 있다. 법관은 탄핵 또는 금고 이상의 형의 선고에 의하지 아니하고는 파면되지 아니하고 징계 처분에 의하지 아니하고는 정직 감봉 기타 불리한 처분을 받지 아니한다. 법관에 대한 징계 처분 취소 청구 소송을 대법원의 단심 재판에 의하도록 한 법관 징계법 조항은 재판 청구권을 침해한다. 대법원장과 대법관이 아닌 법관은 대법관 회의의 동의를 얻어 대법원장이 임명한다. 군사법원의 상고심은 대법원에서 관할한다. 공익사업을 위한 토지 등의 취득 및 보상에 관한 법률 제91조 제1항이 환매권의 발생기간을 취득일로부터 10년 이내로 제한한 것은 환매권의 구체적 행사를 위한 내용을 정한 것이라기보다는 환매권의 발생 여부 자체를 정하는 것이어서 사실상 원소유자의 환매권을 배제하는 결과를 초래할 수 있으므로 침해의 최소성 및 법익의 균형성 등 기본권 제한 입법의 한계를 준수하지 못하고 있어 헌법에 위반된다. 노동조합 및 노동관계조정법 제94조는 양벌 규정으로서 법인 또는 단체의 대표자, 법인 단체 또는 개인의 대리인 사용인 기타의 종업원이 그 법인 단체 또는 개인의 업무에 관하여 제88조 내지 제93조의 위반 행위를 한 때에는 행위자를 벌하는 외에 그 법인 단체 또는 개인에 대하여도 각 해당 조의 벌금형을 과한다. 라고 규정하고 있는데 위 규정 중 법인의 대리인 사용인 기타의 종업원 관련 부분은 책임주의 원칙에 위배되지만 법인의 대표자 관련 부분은 책임주의 원칙에 위배되지 않는다. 건강보험수급권은 가입자가 납부한 보험료에 대한 반대급부의 성격을 가지며 보험사고로 초래되는 재산상 부담을 전보하여 주는 경제적 유용성을 가지므로 헌법상 재산권의 보호 범위에 속한다. 초중등학교 교원에 대해서는 정당 가입의 자유를 금지하면서 대학의 교원에게 이를 허용한다 하더라도 이는 양자간 직무의 본질과 내용, 근무 태양이 다른 점을 고려한 합리적인 차별이므로 평등 원칙에 위배되지 않는다. 국가공무원법 제66조 제1항 본문은 공무원은 노동운동이나 그 밖의 공무 외의 일을 위한 집단행위를 하여서는 아니 된다. 라고 규정하고 있는데 위 규정 중 그 밖의 공무 외의 일을 위한 집단행위 부분은 명확성 원칙에 위반될 뿐 아니라 공무에 속하지 아니하는 어떤 일을 위하여 공무원들이 하는 모든 집단적 행위를 금지함으로써 표현의 자유에 대한 과도한 제한에 해당하므로 헌법에 위반된다. 선거운동의 자유는 우리 헌법에 명시되어 있지 않다. 예비후보자로 등록한 사람은 선거운동 기간 이전이라도 선거운동을 할 수 있다. 예비후보자로서 선거운동을 할 수 있는 기간을 제한하는 것 자체가 선거운동의 자유를 과도하게 제한하는 것이라고 할 수는 없고 제한되는 기간을 어느 정도로 할 것인지 여부는 입법 정책에 맡겨져 있다고 볼 수 있으며 그 구체적인 기간이 선거운동의 자유를 형해화할 정도에 이르지 않았다면 이 역시 기본권을 침해하였다고 볼 수 없다. 선거운동 기간 전에는 문자 메시지를 전송하는 방법이나 인터넷 홈페이지 또는 그 게시판 대화방 등에 글이나 동영상 등을 게시하거나 전자우편을 전송하는 방법으로 선거운동을 하는 것이 허용되지 않는다.
공직선거법이 자치구시의 장애선거에서 예비후보자의 선거운동기간보다 군의장의 선거에서 예비후보자의 선거운동기간을 단기간으로 정한 것은 합리적 이유 있는 차별로서 평등원칙에 위배되지 않는다. 행정청이 우월적 지위에서 일방적으로 강제하는 권력적 사실행위는 헌법소원의 대상이 될 수 있다. 대통령의 법률안 제출행위는 국가기관 사이의 내부적 행위에 불과하므로 헌법 소원 심판의 대상이 되는 공권력의 행사가 아니다. 명령 규칙 그 자체에 의하여 직접 기본권이 침해된 경우 대법원이 이를 최종적으로 심사할 권한을 가지므로 명령 규칙은 헌법 소원의 대상이 될 수 없다. 예산은 일반 국민을 구속하지 않으므로 국회의 예산안 의결행위는 헌법 소원의 대상이 되지 않는다. 헌법 해석상 특정인의 기본권을 보호하기 위한 국가의 입법 의무가 발생하였음에도 불구하고 입법자가 아무런 입법 조치를 취하지 않고 있는 경우 그 입법 부작위는 헌법 소원의 대상이 될 수 있다. 선거와 국민투표의 공정한 관리 및 정당에 관한 사무를 처리하기 위하여 선거관리위원회를 둔다. 중앙선거관리위원회는 대통령이 임명하는 구인을 위원으로 구성하고 위원장은 위원 중에서 호선한다. 중앙선거관리위원회 위원의 임기는 6년으로 한다. 각급 선거관리위원회는 선거임명부의 작성 등 선거사무와 국민투표 사무에 관하여 관계 행정기관에 필요한 지시를 할 수 있다. 선거에 관한 경비는 법률이 정하는 경우를 제외하고는 정당 또는 후보자에게 부담시킬 수 없다. 양심은 어떤 일의 옳고 그름을 판단할 때 그렇게 행동하지 않고서는 자신의 인격적 존재가치가 파멸되고 말 것이라는 강력하고 진지한 마음의 소리로서 절박하고 구체적인 것이어야 한다. 양심의 자유는 양심을 형성할 자유와 양심에 따라 결정할 자유 등 내심의 자유일 뿐 양심을 실현할 수 있는 자유는 포함되지 않는다. 근로관계의 속성상 사용자가 비위의 일을 저지른 근로자에게 자신의 잘못을 반성하고 사죄한다는 내용의 심할서 제출을 명령하는 것은 양심의 자유 침해로 볼 수 없다. 양심은 내면의 영역이므로 양심적 병역 거부 행위는 신령이 확고하고 진실한지 여부와 관계없이 병역법에 따라 처벌할 수 없다. 국가가 수용자의 가석방 여부를 심사하면서 국법질서나 헌법체제를 준수하겠다는 취지의 준법서약서 제출을 요구한 조치는 양심의 자유와 자유로운 정신세계를 형성할 행복추구권을 침해한다. 헌법재판소는 법관의 자격을 가진 구인의 재판관으로 구성하며 재판관은 대통령이 임명한다. 위헌 법률 심판의 대상이 되는 법률에는 국회의 의결을 거친 형식적 의미의 법률뿐만 아니라 조약 등 형식적 의미의 법률과 동일한 효력을 가지는 법규범들도 포함된다.
법률의 위헌 여부가 재판의 전제가 된 경우 법원은 헌법재판소에 제청하여 그 심판에 의하여 재판을 하는데, 여기서 말하는 재판에는 본안에 관한 재판 외에 소송 절차에 관한 재판도 포함된다. 헌법재판소법 제68조 제2항의 헌법소원은 법률의 위헌 여부 심판의 제청 신청을 하여 그 신청이 기각된 때에 청구할 수 있다. 개별적, 구체적 사건에서 법률 조항의 단순한 포섭, 적용에 관한 문제를 다투는 것도 적법한 헌법소원 심판 청구에 해당한다. 헌법상 근로의 권리는 일할 자리에 관한 권리만이 아니라 일할 환경에 관한 권리도 의미하는 것이다. 근로자가 퇴직급여를 청구할 수 있는 권리는 헌법 제32조 제1항의 근로의 권리의 본질적인 내용에 해당하므로 모든 근로자는 헌법상 권리로서 퇴직급여 청구권을 갖는다. 최저임금제는 법률이 정하는 바에 의하여 보장되는 것이므로 근로자가 최저임금을 청구할 수 있는 권리가 헌법상 근로의 권리로서 바로 보장되는 것은 아니다. 근로의 권리는 개인인 근로자가 그 주체가 되는 것이고, 근로자의 모임인 노동조합은 그 주체가 될 수 없다. 우리 헌법은 연소자의 근로는 특별한 보호를 받는다고 명문으로 규정하고 있다. 대통령령은 법률에 위임이 없어도 법률에 위반되지 않는 범위 내에서 국민의 권리 의무에 관한 사항을 규율할 수 있다. 법률이 국민의 기본권 실현과 관련된 영역에 있어서 본질적인 사항에 대하여 스스로 결정하지 않고 행정입법에 위임하였다고 하더라도 법률 유보 원칙에 위반되는 것은 아니다. 법률 유보 원칙과 의회 유보 원칙은 서로 다른 별개의 원리로서 법률 유보 원칙이 의회 유보 원칙을 포함하는 것은 아니다. 조례에 대한 법률의 위임은 법규명령에 대한 법률의 위임과 같이 반드시 구체적으로 범위를 정하여 할 필요가 없으며 포괄적인 것으로 족하다. 입법자가 형식적 법률로 스스로 규율하여야 하는 사항이 어떤 것인지는 일률적으로 획정되어야 한다. 헌법상 특정 지방자치단체의 존속이 보장되어야 하므로 법률로 지방자치단체를 패치 분합하는 것은 허용되지 않는다. 지방자치단체 상호 간의 권한의 유무 또는 범위에 관하여 다툼이 있을 때에는 해당 지방자치단체는 헌법재판소에 권한쟁의 심판을 청구할 수 있다. 지방자치단체에는 반드시 지방의회를 두어야 한다. 지방자치단체는 주민의 복리에 관한 사무를 처리하고 재산을 관리하며 법령의 범위 안에서 자치에 관한 규정을 제정할 수 있다. 지방자치단체가 제정한 조례가 법령에 위반되는 경우에는 효력이 없다. 대통령은 법률이 정하는 바에 의하여 사면, 감형 또는 복권을 명할 수 있다.
대통령은 헌법과 법률이 정하는 바에 의하여 국군을 통수한다. 대통령은 전시사변 또는 이에 준하는 국가 비상사태에 있어서 병력으로서 군사상의 필요에 응하거나 공공의 안녕 질서를 유지할 필요가 있을 때에는 법률이 정하는 바에 의하여 계엄을 선포할 수 있고, 이때 대통령은 지체 없이 국회에 보고하여 그 승인을 얻어야 한다. 대통령은 국회에 출석하여 발언하거나 서한으로 의견을 표시할 수 있다. 대통령은 법률이 정하는 바에 의하여 훈장 기타의 영전을 수여한다.